จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 15 เดือนมีนาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 13 ค่ำ วันนี้ขึ้น 13 ค่ำ และวันอังคาร วันอังคารนี้เป๋นวันเสียประจ๋ำเดือน 6 นะ ญาติโยม เดือน 6 เนี่ยเสียวันเดียว เสียวันเดียวก็เสียวันอังคาร วันนี้อากาศท้องถิ่นบ้านเฮา ก็ต๋อนเจ๊าก็ยังมีอากาศเย็นๆ สบาย หลังจากตี้ตะวาฟ้าฝนได้ตกลงมาต๋อนก๋างคืนตะวานี้ มันตกก็เอากิ่งใบ กิ่งไม้ใบหญ้าตกลงมา บางทีก็เกิดทำความเสียหาย อย่างบริเวณตี้หน้าอนุสาวรีย์พระเจ้าฝางนี่นะ มีตุงตี้เปิ้นแกะสลักแบบโบราณ ตุงกระด้าง ตังบนมันใหญ่ ตังลุ่มมันเก๊ามันน้อย มันก็ได้หักขึ้นลง เพราะลมแรง ญาติโยมนะ ลมแรง อันนี้ก็ทางเทศบาล ทางหมู่บ้านหมู่ตี้ 3 ก็ได้จ้วยกั๋นปรับปรุงแก้ไข ดูแลสถานที่ ดูแลสถานที่ อันนี้ก็เป๋นสิ่งตี้เกิดขึ้น เป๋นภัยของธรรมชาติตี้เกิดขึ้น ฝนก็ตกเป๋นบางตี้บางแห่งนะ บางตี้บางแห่งตี้ฝนตกลงมาก็ถือว่าเป๋นโชค เป๋นโชคดี น้ำฝนเป๋นน้ำอมฤตตี้ตกลงจากฟากฟ้าสุราลัย มาชโลมบ้านจองของป้อแม่ปี้น้อง พืชพัณฑ์ธัญญาหารข้าวกล้าไร่นา ก็จะต้องเขียวชอุ่มไปทั่วนะ แล้วก็ของกิ๋นของว่า ผักไม้ไส้เครือนี่ก็ปุป่งขึ้นมาเน่อ ปุป่งขึ้นมา หมู่เฮาตังหลายก็ได้ลิ้มรสอาหารตี้เกิดขึ้นจากธรรมชาติ อย่างตี้หลวงป้อได้บอกไปว่า ธรรมะพื้นฐานอาหารพื้นเมือง มันมาตวยกั๋นนะญาติโยม ธรรมะพื้นฐานนั้นก็คือพื้นฐานของเฮาตี้จะต้องประพฤติปฏิบัติ อย่างน้อยก็ต้องหื้อมีศีล มีธรรม ประจ๋ำจิตประจ๋ำใจ๋ ศีลตี้ว่านี้ก็คือศีลห้านะญาติโยม คนใดบุคคลใด มีศีลห้าเป๋นอาจิณประจ๋ำ บุคคลนั้นก็จะสร้างสรรค์หื้อเกิดมีความสุข ระหว่างตั๋วเอง สังคมตี้อยู่ใก้ชิดกั๋น ครอบครัว เมื่อใดเวลาใดถ้าเฮาขาดศีลขาดธรรม เมื่อนั้นความเดือดร้อนวุ่นวายก็จะเกิดขึ้นกับตั๋วเอง กับครอบครัว กับคนใก้ชิด ชุมชนตี้อยู่ร่วมกั๋น บ่ได้สร้างสรรค์บ่หื้อเกิดมีความสุข ศีลห้านี่ก็ยกมาสาธยายหื้อต้านตังหลายได้ฟังนึ่ง ว่า นึ่ง ไม่ฆ่าสัตว์ตัดชีวิต ไม่เบียดเบียนกั๋น ก็เป๋นผลเป๋นปัจจัยหื้อเฮาได้มีความสุข มีเมตตาธรรมต่อกั๋น ในมนุษยชาติ เพื่อนมนุษย์อยู่ร่วมกั๋น อย่างสร้างสรรค์ อย่างมีความสุข ต่างคนก็ต่างว่าเซาะว่าหากิ๋นกั๋นไป บ่ได้เบียดเบียนกั๋น บ่ได้อิจฉาตาร้อน บ่ได้ข่มเหงคะเนงร้าย บุบหูตีตากั๋น นี่เฮาก็ได้ประพฤติปฏิบัติศีลข้อตี้นึ่ง ศีลข้อตี้สอง เรื่องของทรัพย์สิน กรรมสิทธิ์ อย่าไปโลภ อย่าไปอำ อย่าไปเบียด อย่าไปจก อย่าไปลักของเปิ้น อย่าไปโบ๊ะเอาหยังของเปิ้นนะ ญาติโยม คือมีศีลข้อตี้สอง อย่างล่วงละเมิด ล่วงละเมิดของรัฐ ของตี้เปิ้นมีเจ้าของ เป๋นเงินเป๋นทองเนี่ย หื้อหากิ๋นด้วยความซื่อสัตย์สุจริต ของใผของมา บ่มีกิ๋นก็อดอย่างเสือ ญาติโยมนะ อดอย่างเสือ บ่ใจ้ว่ามีกิ๋นต๋าลายหูลาย กึ๊ดตี้จะไปลักไปแม็ดไปจกอะหยังใก้ตี๋นใก้มือเยียะไปเลย ญาติโยมนะ เนี่ย เฮาก็จะบ่มีความสุขอยู่ร่วมกั๋น หวาดระแวงซึ่งกั๋นและกั๋น ศีลข้อตี้สามก็พึงเว้นจากก๋านละเมิดสิ่งตี้รักตี้ชอบใจ๋ของคนอื่น คือสามีตี้รักเมียแปงของแต่ละท่านแต่ละคน ตี้เปิ้นมีเจ้าของมีกรรมสิทธิ์ เจ้นป้อแม่ หรือสามีภรรยาอยู่ร่วมกั๋น อย่าไปมีมือตี้สามเข้าไปเตะแตกฟุ้งเปปัง เป๋นคนเจ้าชู้หลายใจ๋เนี่ย ญาติโยม ผิดศีลข้อสามนี่ก็ทำเกิดความหายนะ ความเสื่อมความเสียเกิดขึ้น ศีลข้อตี้สี่ก็คือพึงเว้นจากก๋านอู้ปดมดเท็จ อู้ตี้บ่เป๋นสัปปะระวาจ๋า ไปจ๋ำกำใต้กำเหนือมาอู้โพธนา ญาติโยม บ่ฮู้ข้อมูลตี้แท้จริงเนี่ย เรียกว่าเป๋นคนอู้ปดมดเท็จ บางคนก็อู้ได้วันค่ำนะ วันไหนบ่ได้อู้ บ่ได้พูด บ่ได้กล่าว ติฉินนินทาคนอื่น เล่าขวัญคนอื่น วันนั้นบ่ม่วนว่ะ เจ็บหัวว่ะ โอ้ เจ็บหัว จะต้องออกไป ไปไหน ไปกาดพ่อง ขึ้นรถน้อยพ่อง อู้กั๋นไป สาธยายกั๋นไป ความหายนะ ความเสียหายจะเกิดขึ้น บ่สนใจ๋ ญาติโยมนะ กับคนอื่นนี่บ่สนใจ๋ ขอตนเองได้อู้ ได้กล่าวกำอู้ปดมดเท็จอย่างนั้นนะ โอ้ บ่นี่บ่ดีนะ เพราะว่ามัน ปากมันเหม็นว่ะ ญาติโยมนะ ปากมันเหม็น ยังบ่ตันต๋ายได้ปากบ่เหม็นละ เพราะว่าเฮาเก็บเอากำตี้บ่เป๋นสาระประโยชน์อันใดมาอู้มาจ๋า ศีลข้อตี้ห้า พึงเว้นจากก๋านเสพสุราและยาเมา อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ศีลข้อห้านี้เป๋นข้อตี้ใหญ่ตี้สุดในศีลห้าข้อ เพราะเฮาดื่มเสพเข้าไป ทำหื้อคนขาดสติ สติแปลว่าความระลึกได้ มันตึงบ่กั๋วใผโลด ถ้าดื่มเข้าไปเนี่ย ญาติโยมแป๋งต๋าขวางนะ ต๋าขวางนะ อู้กั๋น เก็บกำเหนือกำใต้ไปมา ผิดหูผิดปาก วางละกุยกั๋น ทะเลาะวิวาทกั๋น นี่ผิดศีลข้อตี้ห้า ข้อตี้ห้าเนี่ย คนเฮาผิดกั๋นนักในตึงวันเนี่ย แล้วก็ผิดนักแล้วก็ไปทำทะละทะลายหลายอย่าง ไปบุบหูตีต๋ากั๋น อีลันฟันแตงกั๋น ไปลักเล็กขโมยน้อยหยิบฉวยคนอื่น ไปละเมิดสิ่งตี้ลับ สิ่งตี้ชอบใจ๋ สามีเมียแปงกระทำชำเรา และไปกล่าวอู้ปดมดเท็จต่างๆ เนี่ย เพราะมันผิดศีลข้อตี้ห้าเนี่ย ญาติโยม บางคนลักเนี่ย ลักเสพ ลักกิ๋น ลักเสพ ลักกิ๋น ตี้จริงมันทำลายตั๋วเฮาแล้ว ทำลายคือเกิดโรคภัยไข้เจ็บนานาต่างๆ เสียดายผู้คน บางคนมี ชีวิตตี้อุดมสมบูรณ์ ญาติโยมนะ มีข้าวมีของ มีเงินมีทอง มีก๋านมีงานทำ โอ้ ตกเป๋นทาสของยาเสพติด ตกเป๋นทาสของพิษสุรายาเมาเนี่ย โอ้ ต้องเกิดเป๋นโรคภัยไข้เจ็บนานาต่างๆ นี่ต้องระมัดระวัง เฮาฝืนนี่จะได้กำไร ถ้าต๋ามใจ๋นี่ขาดทุนนะ ญาติโยมนะ ฝืนได้กำไร ต๋ามใจ๋ขาดทุน นะ ญาติโยม และก็เสียดายชีวิตเฮาตวย ชีวิตตี้เกิดมาครั้งนึ่งหนนึ่ง มาสู่มนุษย์โลกเนี่ย เสียดายชีวิตตี้มันสั้นบั่นทอนลงไป เพราะพิษจากยาเสพติด จากโรคภัยไข้เจ็บ จากสุรายาเมาอันเป๋นพิษเป๋นภัย ญาติโยมนี่ต้องระมัดระวัง อย่างตี้นักปราชญ์ต้านผูกกำกลอนไว้ว่า อันสุราเมรัยไคเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอย ปัญญาเขาหมดสิ้นเอย อันเนี่ยลักกิ๋นซ่อนกิ๋น ญาติโยม บางทีก็ลามไปเถิงปู๊นในวัดในวา เฮาได้หันข่าวได้หันตุ๊เจ้า โอ้ เป๋นตี๋นเป๋นมือ เป๋นปะเว้อปะว้าวะ กิ๋นเหล้า ลักกิ๋นเหล้า ใผไปห้ามบ่ฟัง ตี๋ละกุยกั๋น ทะเลาะวิวาทกั๋นเนี่ย เป๋นผู้นำตางจิตตางวิญญาณของญาติโยมบ่ได้ละ เถิงแม้ว่าจะเป๋นอาบัติน้อยๆ โลกวัชชะ เป๋นอาบัติตี้โลกติเตียน เปิ้นก็เอาอยู่บ่ได้ ต้องเอาสึกขาลาเพศไป ไปเป๋นฆราวาส ไปจ๋มปักกับจาวบ้านจาวเมือง เอาไปเก่งปู๊น เก่งในนอกบ้านนอกเมือง ญาติโยม จะไปคุยเปิ้นในวัดในวา ตี้เปิ้นบวช เปิ้นตั้งใจ๋ เปิ้นตั้งใจ๋ทำนี่มันมีนักอยู่ ญาติโยมบางคนไปบวชนะ ติดเอานิสัยเก่าของดั้งเดิม ตี้อยู่บ้านอยู่จองติดเป๋นนิสัยไป ไปสร้างความเดือดร้อนวุ่นวายหื้อกับครูบาอาจ๋ารย์นี่หลายตี้ ตี้เปิ้นลงข่าว ตางหนังสือพิมพ์ ตางโทรทัศน์ นี่ญาติโยม และแหมอย่างนึ่งญาติโยมอู้เถิงเรื่องของตุ๊เจ้า แต่วานี้ก็มีต้านผู้ฮู้มาอู้จ๋าหื้อฟังว่า บ่าเดี่ยวนี้มักจะมีพระธุดงค์เนี่ยญาติโยม พระธุดงค์เดินเตศน์สันที บางทีก็บ่ใจ้เป๋นพระแต๊ เป๋นพระปลอมญาติโยม บ่มีก๋านมีงานทำกั๋น ขูดหัวเอาผ้าเหลืองมานุ่ง ไปซื้อบาตรซื้อหยังมาบิณฑบาต บิณฑบาต บางทีก็มีรถติดไปตวย เป๋นครอบครัวไปเลยนะ เปิ้นอู้ฟัง เป๋นครอบครัว เมียก็นุ่งขาวห่มขาว ลูกก็เป๋นขะโยมน้อย เป๋นพระน้อยว่า ตวยไปว่า โอ้ เซาะว่าหากิ๋นอย่างอี้ก็มีว่า บ่าเดี่ยวเน่อ เพราะว่าบ้านเมืองมันอัตคัดขัดสน ก็เซาะหาในตางตี้ผิด ไปบิณฑบาต ตลาดชุมชนตี้นั่นตี้นี่ ได้แล้วก็เอามากิ๋นมาขาย ได้สตางค์ก็เก็บ เก็บไปฝากธนาคารไว้ก็มี ปุดโธ่ ปุดโธ่ ญาติโยมต้องแยงผ่อเน่อ พระธุดงค์บางทีเดินต้าเดินตางก๋ำขวดน้ำเหีย เยิงขวดน้ำว่ะ โบกรถว่ะ พระธุดงค์โบกรถไปมีตี้ไหนญาติโยม ถ้าเอาขึ้น หื้อขึ้นรถไปนะ อย่างสายฝางเจียงใหม่นี่ก็มีหลายจุดหลายตี้ ขึ้นรถไปเปิ้นรถเนี่ย อาตมาอยากต้องก๋านกรดใหม่สักอันว่ะ กรดนี่มันราคาเป๋นปันโล กรดตี้เป๋นมุ้งนี่นะ อาตมาก่ำลังป่วยต้องก๋านตี้จะได้ปัจจัยไปยุกไปยา ดู ขอปัจจัยจากญาติโยม อันนั้นบ่ใจ้เป๋นพระธุดงค์แต๊เน่อญาติโยมเน่อ พระธุดงค์แต๊เปิ้นบ่เติน เปิ้นบ่เตียวต๋ามในหัวในเมือง เปิ้นเตียวในป่า ไปพักแรมตี้ป่าจ๊านาที ไปพักแรมตี้ป่าจ๊า บ่ชอบคนพลุกพล่านในย่านชุมชน ญาติโยมจ้วยแยงจ้วยผ่อ เวลาไปฮับบิณฑบาต เปิ้นใส่อาหารสำรับกับข้าว คาวหวานลงไป อาตมาต้องก๋านปัจจัย ว่า โอ้ ไปเรียกร้องปัจจัยเรื่องเงินเรียกทองจากญาติโยมนี่มันผิดหลักละ ผิดหลักของพระสมณะ ตี้จะไปขอปัจจัยขอเงินขอทองจากฆราวาสญาติโยมนี่ จ้วยผ่อเน่อญาติโยม จ้วยผ่อ อย่าไปส่งเสริม คนเฮานี่มันใจ๋บุญนะ คนไทยนี่ใจ๋บุญ หันผ้าเหลืองละบ่ได้คำนึงอะ หันผ้าเหลืองก็ใค่ตานอะ เปิ้นจะปฏิบัติดี ปฏิบัติดีอย่างใดบ่ฮู้ ญาติโยม นี่ อันนี้ต้องแยงผ่อ แยงผ่อ พระดีก็นัก พระปลอมก็หลาย คนฮ้ายก็มาบวชมาย่ำมายี บางทีมีศาสนาอื่นวะ ฮับจ้างบวช มาทำลายพุทธศาสนาของเฮานะ มาทำลาย เอาผ้าเหลืองห่มเหลืองมานุ่ง แล้วก็กิ๋นเหล้าเมายา คบผู้หญิง ทำอะหยังต่างๆ ตี้เกิดความเสียหาย คนเฮาเข้าใจ๋ผิด กึ๊ดว่าเป๋นตุ๊เจ้าในพระพุทธศาสนา ตี้จริงเป๋นศาสนาอื่นปลอมมาบวช บ่ใจ้มีในครั้งในสมัยปัจจุบันเนี่ยญาติโยม ครั้งพุทธกาลก็มี ตี้สมัยมีพระพุทธเจ้า พระเจ้าอโศกมหาราชปกครองดูแล เป๋นก๋ำลังสำคัญของพุทธศาสนา หื้อเสนามาตย์ตังหลายไปจับไปยับมานะ บางทีเอามาประหารนะ เอามาประหารนะ ญาติโยมปลอมบวชเนี่ย มาประหารทำลายพุทธศาสนา อันนี้ฝากไว้หื้อป้อแม่ปี้น้องญาติโยม หันตุ๊เจ้านุ่งเหลืองห่มเหลืองโกนหัวโกนคิ้ว แล้วก็ถือว่าเป๋นพระพุทธศาสนาก็ต้องแยงผ่อเน่อ เวลาไปฮับบิณฑบาต สังเกตสังกา แป๋งต๋าลิบดีนะ ต๋าอย่างนะว้องดีดเนี่ย เออ สำคัญเน่อ เออ นั่นน่ะ โอ้ ติดเหล้าติดยามานะ เป๋นตี๋นสั่น มือสั่น ปากสั่น ญาติโยม เปิ้นใส่บาตรญาติปกข้าวป๋าอาหารแล้วก็ อาตมาต้องก๋านปัจจัย โอ้ ไปขอปัจจัยกับญาติโยมมันผิดหลักละนะ อาตมาต้องก๋านปัจจัยไปซื้อกรดวะ ซื้อกรดวะ ปะโธ่ บ่ใจ้ละญาติโยมนะ แล้วก็เดินธุดงค์ก๋ำกวดน้ำเนี่ย รถก๋ายไปก๋ายมา เอาขวดเยิงหาว่าหิวน้ำ กระหายน้ำ เปิ้นจอดรถเอาขึ้นรถ จะไปลงรถขอสตางค์ละ เออ อันนี้เปิ้นมาเล่าหื้อหลวงป้อฟังเน่อ ก็จ้วยกั๋นสอดส่องดูแล วันนี้เอาธรรมะทางสุขใจ๋มาฝากหื้อญาติโยม วันนี้เอาเรื่องราหูบังจันทร์ พระจันทร์เนี่ย ถึงแม้ว่าใหญ่ ก็ยังมีราหูไปบังจันทร์อยู่ ญาติโยม เฮาก็ลองฟังดูเน่อ มันเป๋นจาใด ญาติโยม เปิ้นก็บอกว่า ในเวลากลางคืนเนี่ย ถ้าเป๋นข้างขึ้นมีพระจันทร์ส่องสว่างอยู่บนอากาศของโลก บ่มืดมิดจ๋นเกินไป แสงจันทร์ก็จะทำหื้อเกิดความระรื่นระเริงใจ๋เป๋นอันมาก ยิ่งในวันเพ็ญขึ้น 15 ค่ำดูแล้ว ความน่าพิสมัยของพระจันทร์เจ้าก็ยิ่งมากขึ้น ทำหื้อเกิดอารมณ์ฝันแก่นึกถึง เกิดความอารมณ์รัก อารมณ์รัก ความผูกพันซึ่งกันและกัน ทำหื้อเกิดความสงบเย็น และผู้บำเพ็ญพรตได้โตย ญาติโยม แต่บางครั้งพระจันทร์อันเจิดจ้านั้นถูกศัตรูเข้ามาบังเสีย ทำหื้อเกิดมืดชั่วครู่ชั่วยามไปเหมือนกัน ศัตรูผู้นั้น โลกแต่โบราณเรียกว่าราหู ราหู แต่ในยุคที่โลกเฟื่องฟูด้วยวิชาดาราศาสตร์เรียกว่า เงามืดของโลกน่ะไปทับดวงจันทร์ จึงทำหื้อมืดมิดไป ในชีวิตของคนเฮาก็มีสัญญาเหมือนดวงจันทร์ ดวงอาทิตย์ส่องสว่างอยู่ในจักรวาลแห่งดวงจิต ชีวิตของคนเราก็มืดเกินไป ทำหื้อเห็นผิดเป๋น เห็นผิดเป๋นผิด เห็นถูกเป๋นถูก เพราะปัญญาแต๊ๆ ทีเดียว ทำหื้อบทบาทแห่งชีวิตของเราน่าอยู่ รู้ไปถึงไหนก็มีผู้นิยมชอบถึงขนาดนั้น แต่ในบางครั้ง เขาผู้มีฤทธิ์เดชอันเกรียงไกร เพราะสติปัญญาแหลมคมนั้น ถูกบดบังด้วยอำนาจจากเพศตรงกันข้ามเสียแล้ว จิตใจที่เคยบรรเจิดล้ำเลิศด้วยเหตุผล ก็จะกลับมืดมนอนธการ โดยอำนาจแห่งเขาผู้นั้นเสียสิ้น ต่อจากนั้นเขาก็จะทำอะหยังผิดๆ ถูกๆ ไปต๋ามอารมณ์ ฉะนั้นถ้าเป๋นแม่ญิง ชายก็จะเป๋นราหูในชีวิตของเธอ ผู้หญิงต่อไปหื้อฉลาดปราดเปรื่องสักเพียงใด แต่ถ้าหล่อนรักผู้ชายแล้วก็หลงรักจนสุดหัวใจ๋ ยอมร่มจมหัวจนท้ายด้วยหมดชีวิตเลย สติปัญญาตี้เกยมีอยู่ก็เหมือนหาบ่มีไม่ ในเมื่อผู้ชายอกสามศอก ผู้หญิงเป๋นราหู ในชีวิตของเขา ลองได้มีผู้หญิงเข้ามามีบทบาททุกชีวิตแล้วก็เหมือนมีราหูเข้ามากำบัง ทำให้เกิดความมัวมืดมิดไปเช่นเดียวกัน ความเจริญรุ่งเรืองตี้เกยมีก็กลับอับเฉาไป จนกว่าจะพ้นจากเงามือแห่งราหูแห่งชีวิตดังกล่าว เตชะวาปิ หิหะโร วิจักขโณ สักกะโต พหุชนัสสะปูจิโต นารีนัง วสังคโต นะภาสติ ราหุนา อุปหโหวะ จันทิมา ผู้มีฤทธิ์มีปัญญาเฉียบแหลม อันคนเป๋นอันมากสักการะบูชา ถ้าตกเป๋นอำนาจของสตรีเสียแล้ว ก็จะบ่รุ่งเรืองเหมือนกับดวงจันทร์ถูกราหูไปบังฉะนั้น นี่เป๋นพุทธภาษิต พุทธภาษิตจากอสีติวรรค ชาตกะคุตตกนิบาต ญาติโยม ราหูบังจันทร์ เออ น่าสมเพชเวทนาเนาะ เกยหลวก เกยฉลาด เกยแหลม เป๋นซื่อตื้อเหีย เออ อู้บ่ใค่ฟังกำ ใผเตือนหยังบอกก็บ่เจื้อฟัง เพราะถูกราหูเข้ามาบดบัง นี่ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยมเน่อ เอาละญาติโยมท่านสาธุชน โอกาสนี้ต้องขออนุโมทนากับเจ้าภาพเจ้าศรัทธาตี้ได้ให้ได้ฮอมสังฆทานนะ สังฆทานมาช่วงสุดท้ายนี้ มีก็มีป้อศรีนวลแม่สมศรีปันใฝ่ สังใหญ่นึ่งชุด สังเล็กนึ่งชุด ได้เอาสตางค์มาให้ฮอมเรียบร้อยแล้ว ป้อหมออินทร์แม่จงดีเชื้องกันทา สังเล็กนึ่งชุด 1,000 บาท แม่บุญเรืองชัยเงิน พร้อมด้วยครอบครัวบ้านต้นผึ้ง สังเล็กนึ่งชุด 1,000 บาท แม่สุพัฒน์บุญช่วย พร้อมลูกหลาน สังใหญ่นึ่งชุด 2,000 บาท แม่เพ็ญพรชัยเกต บ้านสวนดอก นึ่งชุด 1,000 บาท ป้อต๋าแม่น้อยสมมิตร บ้านสันป่าคา นึ่งชุด 1,000 บาท แม่พันธุ์ปวนที่มา บ้านเด่นร้องทาน ชัยปราการ นึ่งชุด 1,000 บาท แม่อำนวยเจริญเมือง บ้านเวียงสุโธ สังเล็กนึ่งชุด 1,000 บาท แล้วก็ติดต๋ามมาด้วย